เฝ้ายังหวา เขาเหงือแห้งหลาย นั่งเบิ่งน้ำบัดนี้ ปั่นหู มันไปแล้วเนี่ย นั่งขอปั่นนกกระยาง จอบกินเปล่า ไปแล้ว ไปเลย ถึงก็เลย อากาศยังหนาวโพดนะ ยังมาทัน กางตาข่ายกลางด่าน มาดึงเชือก มาดึงเชือกเว้ย เชือกนี่ ถ่ายรูปไว้อะไรนี่ เป็นหลักฐาน ว้าว ยังไม่ได้เชือก อย่าหนาวอยู่ อย่าหนาว เพื่อจะได้วัดปลาตัวไป แล้วบอลที่หยังนี่ นั่นไปสอง นั่นไปสอง เอา มา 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 จัดแจ้ ข้างละสอง เลย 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 เป็นไง ไปผู้เดียวไปบ่ได้เลย ลากแล้วไปบ่ อ๋อ ลากอวน ลากตาข่าย ให้มันแคบลง นิ้วไข่ได้บ่นี่ ค่อยๆ ไปเรื่อยๆ มาหอนนี่ทนเอา อย่าพอไปเรื่อย เอาเดี๋ยวนี่ นี่ นี่ อยู่ขาคนหนึ่งหวะ นี่ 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 นั่นเจ้าจับนั่นแล้ว เอา แล้วผู้เดียวจังได๋ เจ้ามาจับเชือกมันนั่น เชือกนั่นบ่ เห็นเขาจับเบิ่งแน่น่ะ อีกแล้ว เขาก็จับเชือกตัวนั้นน่ะ มันสิตายเลยน่ะ เข้าดิ ไปแล้วเนาะ โอ้ย ไปหาทีกันเลย นี่ตั้งแต่หัว เอาอีก เอาบ่ได้แล้วติ ลากตาข่ายมาเรื่อยๆ นะครับ กลับมาติดตามดูเขามาหว่านปลานะครับ หว่านแห ก็มีด้วยกันสี่คนนะครับ มีด้วยกันสี่คนวันนี้ แต่รู้สึกว่าห้วยตัวนี้จะลึกนะครับ ลึกหน่อย น้ำยังมากหน่อย เพราะว่ามีการขุดปีที่แล้วนี่แหละครับ ขุดลอกคลองนี่ใหม่ ขุดลอกปีที่แล้ว ก็เลยลึกนะครับ ช่วงนี้ ก็มีเซียนแหสี่คนนะครับ มาตั้งตาข่ายตั้งด่านนี่นะครับ ตั้งด่าน มาหว่านแหเบิ่งนะครับ ว่าจะมีปลาหรือบ่มี เมื่อขุดลอกใหม่จากปีที่แล้วนะครับ ไอ้ห้วยตัวนี้ก็ขุดปีที่แล้วก็เลยบ่ฮู้ว่ามีปลาหรือบ่มีนะครับ เขามาหว่านเบิ่งแหละครับ มื้อนี้ มาลุ้นกัน มาลุ้นนำกัน นี่อีกข้างหนึ่งนะครับ ที่เขา ไอ้ด่านนะครับ ด่านตาข่ายนะครับ จุดหนึ่ง จุดหนึ่งก็กำลังลากมาทางนู้นนะครับ สี่เจ้าสี่คนนะครับ ลากมา ไล่ปลามาเรื่อยๆ นะครับ ลากครับ ใกล้จะถึงแล้ว สี่คน เรามาลุ้นกันนะครับ ว่ามื้อนี้เป็นจังใดนะครับ สี่คนนี่ ผู้ใดสิได้ปลานำ ผู้ใดบ่ได้ ก็มาเบิ่งนำกันนะครับ มาติดตามนำกันมื้อนี้นะครับ ครับ ติดตามไปเรื่อยๆ ครับ ลง พญาน้อย ให้พญาเสือเปิดมือ พอ ให้พญาเสือเปิดมือก่อน วางก่อนเลยสิ มื้อนั้นก่อนมันใส่มื้อนี้ โอ้โห งาไม้นี่แล้ว งาไม้เพิ่นนี่แล้ว เอาเหตีเมื่อวาน โอ้ย บ่ นะ เขาคือโรคหลายเด้ ทางเขาคือยังอายุเท่านี้บ่ อยู่ทางนี้เด้อ ไปรถ ไปอยู่ทางนี้เด้อ ไปอยู่ทางพู้น มื้อนั้นเปิดหัวไว้ ควาย ไอ้งัว เสีย โอ้ จับ เกือบเบิด จับปลามือเปล่าเลยนี่เนาะ ใส่แห โอ้ย มันใส่แหดิ โอ้ คนฝีมือเนาะ ถึงว่าอีก ฝีมือ เออ ปลาบูอ่ะ ปลาพี่ไอ้ ปลาพี่อ้ายยังไงเนาะ ปลาบู ปลาบู เออ พี่อ้าย เขาเอิ้นพี่อ้ายบ่ ตัดอ้อยช่วงนี้ที่ได้มาไว้แท้ นี่น้อย ที่ได้มาไว้แท้ โทษดอกนี่ เฮ้ย เฮ้ย พวกเขามาหลังหมู่เด้ ปลาสูตร อีกกลุ่มนึงมาก่อน หลายมื้อแล้ว อยู่ดอกไปแล้ว ไปเนี่ย มันสั้น มันเป็นงาใหม่มันนี่ อยู่แล้วออกไปกับปลา ไหนๆ แฮงบ่มีเฮาความเนาะ ฮะ หอมดอกไปซื่อๆ หอม โอ้ย มันยัง ทีลี ปลามันออกไปหม่องลิงไหนหน่อย มันดีดขึ้นเลยไหม ออกไปเลยหมด มันเป็นไงล่ะ นี่หน่อยนะ ไปซอกน้ำไป บักใหญ่เลยปลามัน ปลาออกไปแล้ว บ่ได้กินดอกที่นี่ อยากอยู่ว่าบ่ได้ เนี่ย ไปแล้วปลา ปลาหน่อย คือแล้ว เก็บไปจึงดังเนาะ เก็บ ติดบ่ ปลาดุก ปลาดุก อ๋อ ได้แล้วครับตัวหนึ่ง ปลาดุกตัวมันใหญ่เนาะ ดีแล้ว ลักปลดแสบ ตัวมันใหญ่ สบายเถื่อเจ็ดเถื่อแปดบาย ฮะ บายจบตะกัวบาย ได้ตัวหนึ่งนะครับ หนึ่งตัวแล้วครับ หนึ่งตัวแล้ว น้ำมันลึก เอาลำบาก เอามาแค่สามศอกก็พอแล้ว ไม่ต้องเจ็ดแปดศอก เดี๋ยวจับอันใหญ่ดีกว่า นี่นะกะหวานเบิ่ง นั่นน้อย เซียนวะไอ้ปลาขาวว่ะ เซียนเซียนเนาะ บ่ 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 เนี่ยฮะ โอ้ ของแสบตัว นั่น เอาหมดเลย ปลา ยังฟังเอาหมดเลย คนละแล้ว ปลาหนีข่อยไปขนาดแล้ว ได้แล้วตัวหนึ่ง หมดเลย เดี๋ยวจับอะไร เออ วับ ชาบ ฝั่งนู้น นั่นละ หมดน้ำมันก็คืออยู่ จะไปไหนรอด นั่น โอ้ หมานๆ นะครับ หมาน หมาน ๆ ไปไหนรอด จะไปไหนรอด หยุด หยุด พอดี จะไปไหนรอด ตลอด เขาว่าไงนะ ตอบ ฮะ เอาละเว้ย หมานๆ เว้ย โอ้ ตัวนี้ตัวใหญ่เหมือนกัน อื้อหือ โอ้ เฮ้ย ตัวนี้แม่ ไปไหนรอด ไปไหนรอด นี่ครับ ตัวใหญ่ เออ เดี๋ยวหลุดเด้อ หลุดมือกันแล้วเด้อบัดนี้ นี่อยู่ในแหอยู่ ฮะ หลุดเจ้าอื่นต่อ พี่มาพี่ เฮ้ย อยู่พี่บ่เหรอ แหอันละข้างไปงมกลางได้ยังไง เอาโชว์หน่อย โชว์หน่อย เอาละ โอ้ ไม่กล้าโชว์แล้ว มันลื่นอยู่ เดี๋ยวมันลื่น เดี๋ยวหลุดจวบมาเสร็จเลยนะ เอา เจ้านี่หาแหบ่พ้อวะเนี่ย เอา มุดเข้า ไป เอิบ มุดเข้าไปเลย เฮ้ย คอยเล่นนะ ใส่อีก นี่เสือก ดึงเบิ่งมันเสือกกระจึกกระจึกเลย เอา เฮ้ย จังไหน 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 โอ้ นั่นของใคร ฮะ ของใครได้น่ะ แหอยู่นี่เว้ย เฮ้ย เจ้ามุดลงไปเสือกดึงจิกจักจิกจักอยู่ เอาแขนเขาไม่ใส่ซะนะ จังไหน พุ้นหมกปลาพุ้นมันสิออกหมดแล้ว เออ ข้างฝั่งนั่น นั่นเด้ เฮ้ย ปวด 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 เฮ้ย ผมไม่งั้นเว้ย ข้างฝั่งที่ไหนกัน โอ้ย เพราะว่าข่อยแหข่อยได้หั่น แหมันสุด สุดเสียงบ่งั้น เสียงสุด สุด บ่ ตายเลยแหบ่เห็น ปลาเอาไป ปลาแหไปแล้วบ่ โอ้ย ชั่วพี่ แหข่อยสิชั่วพี่ ตัวกันหน่อยๆ โอ้ย แหข่อยสิชั่วพี่ ช่วงนี้ โอ้ย ข่อยเฉยเลย ตายเลย เฮ้ย แหละ แหหาย แหละไป หายแห น้ำอยู่นี่ เพิ่นเว้าเล่นได้ เว้าอีหลีเด้อนี่ ถ่ายลงยูทูบเลย หาบ่พ้อ หาแหบ่เห็น หาแหบ่เห็น เออ ตายแล้วบ่ ตาย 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 หาแหบ่เห็นอยู่ ก็มันดันไปจั่งใดบุญ ไม่เงินเดือน เออ มาช่วงนี้นี่เหรอวะ นี่บ่ปลาขาว พ่อใหญ่ เราขึ้นต้นผักปาล์มแล้วว่าขาเราสั้นแล้วว่า หัวตกลงมาเด้อ นี่ดอก หันต้นหาม เขาก็ว่าสมมุติ คนผม คนจะจอย คือตาน้อยนี่แหละ นี่ขึ้นผักปาล์มเราขึ้นไประวังเด้อ ระวังขาสั้นอยู่อะ ระวัง เขาก็ว่าอยู่นี่ เนี่ย กล้วยนี่ ฮะ บ้านเจ้าวะ นี่ เอ๊ะ บ่ได้น่ะ ในน้ำเลย ลงแล้ววะ เพราะว่าตัดได้บ่ ตัดแล้ว แล้วเอาจะไปดองแล้ววะ ผมบ่ได้ว่าลงได้ปานนั้นเนาะ มีหน่อยเนาะ บ่ เอา ไปสูง ห้าวเลยนะ เอ้ย ห้าวกระติบก็ ยังหาแหบ่เห็น หาแหบ่เห็น เอา แหข่อยอีก แหเราเด้อ เราว่า สอง สอง ว่ามันสูงปานแหกวงไปเว้ย นี่สูง สอง พุ้น พุ้นนั่น นั่นแหละ แหอยู่ซื่อนั่นแหละ ป้าพุ้น แม่น เออ บ่เห็น โอ้ นั่นน่ะ ตัวเท่านั้นน่ะ บ่เห็นแล้ว มาทางนี้เบิ่ง ทางนี้เบิ่ง บ่เห็นอีก บ่เห็นอีก เนี่ยเพิ่นมาอยู่สองผืนนี่ ขึ้นไปบ้านหนองหัน แหเก่าบ้านตลอดแล้ว เอา บ้านสามผืนเลยนี่ แหนี่ สามผืน เออ โอ้ นี่เห็นเจ้าวันอยู่แถวนี้เลย นี่ เออ นี่แถวนี้นี่ เจ้านั่นก็ว่าแห ไว้แห ข่อยอยากแหผู้ใดกัน นี่เห็นตะนออยู่นี่พี่ นี่ได้เชือกนี่ หาคนอยู่กลางนี่แหละ บ่ บ้านแหผืนแดงไหม ผืนแรกไหม เดี๋ยวเอาขึ้นเลย ตัวไหนเอาขึ้นเลย มันบ่เห็นนี่ละ ตัวไหน ตัวไหน อยู่กลางเหรอวะ จังหวะ หมดอยู่เหรอวะ ไปกลางเหรอวะ เป็นมันเทิงจะได้ฮู้ที่เราวางแหอยู่แล้ว มันแหอยู่เราฟังเลย ปลาบึกหาย ช่วย หาแหบ่เห็นบัดนี้ ฮะ คุยได้ก่อน เอาหอยคันมาใส่คักแน่ใช่ไหม ฮะ เพราะว่าแหข่อยเนี่ยเพิ่นนี่อยู่นี่ อยู่นี่ ฮะ เพราะว่าแหข่อยอยู่นี่ ผมจะว่าผมแหข่อยคักอยู่นี่วะ เออ ของข่อยกลางๆ กัน เฮ้ย เอาพร้อมกันเลย เออ โอ้ย โอ้ย มันไปขอว่าดีแล้ว พูดปลาไปพูด ฮะ ปลาไป ยังมัน โตมันดีสุดเลย คือยังว่าถ้าบุญก่อน เฮ้ย ค่อยคันหมดแรงดี บ่ ทางนั้น คันหมดแรงแห้งนะ บ่ บ้านเจ้า ปลาไหล อันนั้นกระติกยิงมัน แต่ว่าเฮียละหลาย เฮีย เราอันนั้นกระติกยิง นี่พกคนอยู่ พกคนอยู่ บ่ได้กินกับตีนมันบ่อยู่แล้ว บ่ กินนะ กิน กินนะ บ่ได้หว่านก็ดีเลย ถึงหว่านก็กินเลย ฮะ บ่ได้หว่านก็บ่หว่าน บ่ เราบ่เห็นผมหน่อย เราบ่เห็นตัวนี้บ่ บ่ บ่ มันปลาดุกได้ตัวหนึ่ง เออ โอ้ เดี๋ยวลง เดี๋ยวลง ลง ลงล่าแล้วเว้ย ตัวเดียวนี่ เออ ได้เท่านี้แล้วมื้อนี้เนาะ เออ มันหมานะครับ เอาเท่านี้ก็เอา ปลาน้อยครับผม ครับ ปลาน้อยๆ หาน้อยๆ ปลาใหญ่ ปลาใหญ่ ครับ เอาบ่ได้ ปลาใหญ่เอาบ่ได้ ปลาใหญ่เอาบ่ได้นี่ ครับ น้ำก็ลึกนะครับ ลึก หัวอยู่หัวพุ่น เอ้ย เดี๋ยวกระดูกหลับเลยเว้ย หลับเลย แบบโต เออ หลับแซ่บๆ